ยามค่ำคืนของสองเฒ่า อยู่ท่งไฮ่ท่งนาเนาะจ้า ออกหากินกลางคืน ส่องกบ ส่องปลา ส่องจีนูนจ้า มื้อนี้ได้หยังเฮาก็เอาหมดเนาะจ้า อาหารอีสานที่เฮากินได้ ที่จะดำรงชีวิตอยู่ได้ เฮาก็เอาทุกอย่างจ้า มื้อนี้ส่องจีนูนจ้า แม่นตัวอิหยัง นอนชิงนิ่งอยู่นี่พี่น้อง ก็หลากหลายสัตว์บนโลกใบนี้นะจ๊ะ เขาก็จะอยู่ตามลักษณะของเขา บางอย่างก็นอนพื้น บางอย่างก็นอนเทิงต้นไม้กิ่งไม้จ้า มื้อนี้มาส่องจีนูนก็มาเจอ บ้านหมู่เจ้าเอิ้นงูอิหยังน้อนี่ บ้านตุ๊ข่อยเอิ้นงูล็อกเสี้ยก ว่าซั่น เขาก็จะนอนอยู่ของเขาแหละจ้า แต่คันขึ้นชื่อว่างูแล้ว สิตัวน้อยหรือตัวใหญ่ สิมีพิษหรือบ่มีพิษ เฮาก็นักขี้ไคเดียมขนคิงลุกคือเก่าเนาะจ้ะ ขึ้นชื่อว่างูแล้ว ส่องต่อค่ะ หาอยู่หากินไป มื้อนี้จีนูนบ่ค่อยมี เลยได้หาจับจิ้งหรีดไปเสียบเหยื่อเบ็ด เพื่อได้ปลา ได้แกง ได้ต้ม ได้ป่น พอได้อยู่ได้กินของเฮาเนาะจ้า ใช้ชีวิตอยู่ท่งไฮ่ท่งนาก็สิประมาณนี้ละ หาอยู่หากิน กลางคืนเฮาก็หาของกินกลางคืน กลางวันเฮาก็เฮ็ดเวียกเนาะจ้ะ ดำรงชีวิตอยู่ท่งไฮ่ท่งนาตามสภาพของเฮา บ่เบียดเบียนไผ บ่คิงดีคิงเด่นกับไผ อยู่แค่ตัวเฮา หาอยู่หากิน หาได้เฮาก็ได้กิน บ่ต้องไปเดือดร้อนเบียดเบียนเพิ่น เฮาก็อยู่ได้นะจ้า ส่ำนี้แหละชีวิตท่งไฮ่ท่งนา จะว่าอิสระ มีความสุขบ่ มันก็บ่ได้ใช่ว่ามีความสุขไปทั้งหมด หรือก็บ่ได้ใช่ว่ามีความทุกข์ซะทั้งหมดนะจ๊ะ ชีวิตเป็นไปตามปัจจุบันของคนเฮา ดำรงชีวิตอยู่ตามสภาพเจ้าของ อยู่กับตัวเจ้าของให้ได้ เฮ็ดจั่งใดเฮาสิได้อยากได้กิน และก็บ่สร้างความเดือดร้อนให้ตนเองและสังคมนะจ๊ะ ตราบใดที่สังคมเฮาแลกเปลี่ยนด้วยเงินตรา ทุกอย่างสำคัญสุดก็คือเงินเด้อจ้า มีงานมีการทำ ให้พากันทำ อดทนสู้ในสถานะของเฮาทุกๆคน บ้านเฮาก็ส่ำบ้านเฮานี่ละ กลับคืนมาอยู่บ้านเฮา มีทุนมีรอน มีอยู่มีกิน สู้เอาเด้อจ้า มื้อนี้อีพ่อลุงลาวก็เสียบเหยื่อเบ็ดไว้หลายหลังอยู่จ้า หวังว่ายามเช้าๆตื่นขึ้นมา เฮาก็สิพอได้ยามเบ็ดยามปลามาได้กินเนาะจ้า จีนูนก็ได้ส่ำนี้ล่ะจ้ามื้อนี้